މި ވަރަށް ބޮޑު މައްސަލައެއް އެމްޑީޕީން ހުށައެޅި މި މައްސަލަޔަކީ. އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ރައްޔިތު މަޖިލީހުގެ ރައީސަށް ތުހުމަތުކޮށް މި މައްސަލަ ހުށައެޅުއްވި އެ ބޭފުޅުން. ދެން އަޅުން މި ހިތަށް އަރަނީ މިހާރު ހުރިހާ ކަމެއް ރަނގަޅުވީބާއޭ؟ ރަނގަޅުވެއްޖިއްޔާ، ރަނގަޅުވި ކަން ވެސް އެބޭފުޅުން އެބަޖެހޭ ހާމަކުރަން. މި ސިޔާސީ ބޭނުމަކަށް ކުރާ ވަރުގެ ކަންކަމެއް ނޫން މި ހުންނަނީ. ރައްޔިތު މަޖިލީހުގެ ރިޔާސަތުގަ އިންނަވާ ރައީސް، ނާއިބު ރައީސުން މި ވަކިކުރުމަކީ މި ސިޔާސީ ބޭނުމަށް ކުރާ ވަރަށްވުރެ މާ ޒިންމާދާރުކަމާ އެކީގަ ކުރަންޖެހޭ މަސައްކަތެއް. އިއްޒަތްތެރި ރައީސް، މިހާރު މިއޮތީ ރައްޔިތުން މިއޮތީ އޭގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ، މިހާރު ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާގެ އިތުބާރު ނެތްކަމުގެ ވޯޓެއް މިއޮތީ ހަގީގަތުގަ ނަގާފަ. 38%، 38% އިންކަމްބަންޓް ރައީސަކަށް މިއޮތީ ރައްޔިތުން ބުނެފަ. ރައީސުލްޖުމްހޫރިއްޔާއޭ ރައީސްކަން ކުރެއްވި ގޮތް ކަމަކު ނުދޭ ރައްޔިތުންނަކަށް. ރަނގަޅު ގޮތަކީ މިހާރު ދެވަނަ ބުރަކަށް ވެސް ވަޑައިނުގެން އިސްތިއުފާ ދެއްވާށޭ. ރައީސް ޔާމީން މިނިވަން ކުރާށޭ. އެއީ ނޫންތޯ ރައްޔިތުން މި ވިދާޅުވި ވާހަކަޔަކީ؟ ވެރިކަން ތި ކުރެއްވި ގޮތް ކަމަކު ނުދޭ، ދިވެހިރާއްޖޭގެ ކަނޑުން ބައެއް ވިއްކާލާފި. މި ކަންތައްތަކާ ހުރެ ނޫންތޯ މަޖިލީހުގެ ރައީސް މި މަސައްކަތްތަކެއް ފެއްޓެވި. ރައީސުލްޖުމްހޫރިއްޔާކަން ހުންނެވި ބޭފުޅަކު ގާނޫނު އަސާސީއާ ޚިލާފަށް އެތައް ކަމެއް ކުރައްވާތީވެ، އެކަމާ ހަގީގަތުގަ މަޖިލީހުގެ ރައީސް މަސައްކަތް ކުރެއްވި. އެ މަސައްކަތުގެ ނަތީޖާއަކަށްވީ މި އިތުބާރު ނެތްކަމުގެ މައްސަލަ އެމްޑީޕީގެ މެޖޯރިޓީ އޮތީތީވެ ރައްޔިތު މަޖިލީހާ ހިސާބަށް އައުން. އެހެންމަ މިހާރު އެ ވިދާޅުވަނީ މަޖިލީހުގެ ރައީސް ރަނގަޅޭ، އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ކޮންމެސް އެކަކު އެބަ ގޯސްވޭތަ؟ ރައީސުލްޖުމްހޫރިއްޔާ އެހެންވީއިރު ގޯސްވެވީ، ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑު ވިއްކާލި ވިއްކާލުން އެއީ ގާނޫނު އަސާސީއަށް ކުރެއްވި ކަމެއް ކަމަށް އަމިއްލަފުޅަށް މިހާރު އެ އިއުތިރާފް ވެވަޑައިގަތީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދެއްވަން ޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެނީ.